สวัสดีครับพี่น้อง มื้อนี้สิพาไปอ่อยมันเด้อพี่น้องเด้อ นี่พาไปอ่อยมัน เราจะเอาตัวใหม่ไปอ่อย แล้วก็จะมีตัวเก่าแน่ แล้วมื้อนี้เราสิพกตัวเก่านั่น ประมาณสักห้าหกบ่อน บ่ฮู้ว่าสิได้โตบ่ รอลุ้นไปนำกันเด้อพี่น้องเด้อ ว่ามันสิมีตัวหยังมากินบ่ ดังแล้ว ดังแล้ว ไปกับพรานลี่เพิ่น พรานลี่พรานใหญ่เพิ่น รอชมเด้อพี่น้องเด้อ สิได้โตบ่ เอ้า มาฮอดแล้วเด้อพี่น้องเด้อ มาฮอดกองมันแล้วพี่น้อง มาฮอดบ่อนอ่อยมันแล้วพี่น้อง เบิ่งทรงคือสิมีอยู่พี่น้อง แนมไกลๆคือมีรอยกินอยู่ โอ้ มีแท้พี่น้อง มีแท้ ป๊อ พี่น้อง เบิ่งมันกินหลายเด้อพี่น้องเด้อ กินหลายเด้อพี่น้องเด้อ กินหลายเด้อพี่น้องเด้อ นี่ ดิ ดิ โอ้ กินหลายเด้อพี่น้องเด้อ โอ้ เกือบเบิดพี่น้อง เกือบเบิด ป๊าโธ่ ผ่านมา 10 วันเกือบเบิดพี่น้อง ใส่บักหลายเด้อพี่น้อง ใส่มันบักหลายเด้อพี่น้องเลย มันใส่เต็มห้างนั่นเลยพี่น้อง เกือบเบิดพี่น้อง โอ้ กินหลายเด้อพี่น้องเด้อ กินหลายอยู่พี่น้อง กินหลายดิ เบิ่งมันกินนี่ ตกลงมาพื้นดินเลย น่าจะเป็นพวกหนู พวกหนู พวกกะไน กะแต ถ้ามันกินตกลงมาแบบนี้นะ โอ้ คัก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 พี่น้อง คักแล้ว คักแล้ว รอลุ้นนำกันเด้อพี่น้องเด้อ รอลุ้นนำกัน ว่ามันสิมีตัวหยังมาบ่ แต่เบิ่งตามร่องรอยนี่ คือสิบ่ต่ำกว่าสักห้าหกตัวพี่น้อง เอ้า เป็นจั่งใดก็มารอลุ้นนำกันเด้อพี่น้องเด้อ พุ้น บ่อนเฮานั่งพุ้น นั่งพกอยู่นั่นพี่น้อง นั่งพกอยู่นั่น ก็บ่ไกลปานใด ระยะประมาณสัก 6 เมตร 7 เมตรได้พี่น้อง บ่ได้ไกลพี่น้อง เพราะอาวุธเฮามันสั้นเด้ นั่งไกลบ่ได้ ย้านมันบ่ถืกพี่น้อง เอ้า เป็นจั่งใดก็รอชมติดตามผลงานไปนำกันเด้อพี่น้องเด้อ ว่ามันสิหมานบ่มื้อนี้ เอ้า บัดนี้ก็ค่ำมืดแล้วพี่น้อง มาเบิ่งผลงานนำกัน กระรอกมาหกโตพี่น้อง สับไปหกเทื่อ แต่เทื่อที่หกนั้นพลาด พอดีมันกระโดด พอดีสับ ก็เลยว่าเฮ็ดให้พลาด แต่ห้าโตนั้นจักสิได้บ่ ไปเบิ่งนำกันพี่น้อง เอาไปเบิ่งนำกันเด้อ ได้บ่ ได้บ่ สับไปหก สิได้จักแต้มน้อ สับไปหกเทื่อ โอ้ อยู่นี่สองพี่น้อง นั่นอีกหนึ่งพี่น้อง แล้วก็นั่นอีกหนึ่งพี่น้อง แล้วก็นั่นอีกหนึ่งพี่น้อง สอง สาม สี่ ห้า ห้าแต้มพี่น้อง หนึ่ง สอง อยู่นี่สอง สาม สี่ ห้า แต้มที่หกบาดนี่ แต้มที่หกยิงอยู่นั่นพี่น้อง สับอยู่นั่น โอ้ บ่ได้อีหลีพี่น้อง บ่ได้ บ่ถืกพี่น้อง บ่ถืกแหละ พอดีสับ พอดีมันกระโดด บ่ได้ แต้มที่หกบ่ได้ พลาดไปพี่น้อง ถือว่าได้ห้าแต้มพี่น้อง โอ้ เลือดไหล เลือดไหลอีหลี ตัวนี้ ห้าแต้มพี่น้อง โอ้ย แต้มแรกเลยตัวนี้นะ โอ้ ใหญ่อยู่ ไซส์ใหญ่อยู่พี่น้อง ห้าแต้ม ไซส์ใหญ่เบิดพี่น้อง ไซส์ใหญ่เบิด มีแต่ไซส์ใหญ่ๆ พี่น้อง สองแต้มนี่ คากองเลยพี่น้อง คากองเลย ห้าแต้มพี่น้อง ถือว่าหมานอยู่พี่น้อง โอเคอยู่ ที่เหลือก็มีแต่เฮาสิใส่กับดักเพิ่มเติมพี่น้อง ใส่กับดักเพิ่มเติม ใส่เอาพวกหนู หนูแดง หนูหวายพี่น้อง สิใส่กับดัก สิใส่แถวนี้แหละ มอๆ กับกองมันเฮานี่แหละ ใส่อ้อมข้างนี่แหละ เบิ่งว่ามันสิได้บ่ สิมีหนูมากินบ่ ลองเบิ่งพี่น้อง เอาใส่กับก่อนพี่น้อง เดี๋ยวมารอชมนำกันอีกเทื่อนึง ว่ามันสิมีหนูมากินบ่ กับดักเฮานี่ เอารอชมนำกันเด้อพี่น้องเด้อ เอาใส่เสร็จแล้วพี่น้อง มารอลุ้นนำกันว่าสิมีหนูมากินบ่ ทั้งหมดเฮาใส่อยู่สี่ดังพี่น้อง มารอเบิ่งนำกันว่าสิมีหนูมากินบ่ อีกประมาณสักชั่วโมง ชั่วโมงกว่าๆ เฮาจึงมายาม เอารอลุ้นไปนำกันเด้อพี่น้องเด้อ รอลุ้นไปนำกันว่ามันสิได้บ่ เอา หลังจากที่เฮารอเวลามาชั่วโมงกว่าๆ เกือบ 2 ชั่วโมง บัดนี้ก็ได้เวลาแล้ว ไปยามกับดักของเฮาที่ใส่ไว้แต่กี้นี้ บัดนี้ไปเบิ่งนำกันว่ามันสิมีหนูอิหยังถืกบ่ ไปเบิ่งนำกันเด้อพี่น้อง ไปเบิ่งดูว่ามันสิมีโตหยังถืกบ่ โอ้ มีโตพี่น้อง มีโต โอ้ โอ้ มีโตแต่หลุดพี่น้อง มันหลุดออกมาอยู่นี่พี่น้อง ถืกกับดักตัวนั้น แต่มันหลุด มันหลุดออกมานี่พี่น้อง เฮ็ดจั่งใดล่ะทีนี้ เดี๋ยวขออนุญาตเอาหนูก่อนเด้อพี่น้องเด้อ แล้วจั่งถ่ายให้เบิ่งใหม่ เอา แต้มหนึ่งพี่น้อง ได้แต้มหนึ่งพี่น้อง ใหญ่เติบพี่น้อง หนูหวายพี่น้อง มันโดน จักมันโดนอิหยังมัน บ่ฮู้เลย แต่กับดักมันบ่โดน น่าจะโดนปากหรือโดนหัว เบิ่ง เอา หมานแล้วพี่น้อง หมานแล้ว ได้แต้มหนึ่งพี่น้อง แต้มเดียวพี่น้อง บางทีอาจจะเป็นนำเฮามาเร็วเกินไปพี่น้อง เพราะว่าเดือนมันก็แจ้งๆ แน่ ถ้าเฮามีเวลาในใส่ปะไว้เบิดคืนนี้ บางทีอาจจะได้โตอยู่พี่น้อง เพราะว่าที่นี่เฮามาไวโพด มาไวโพดก็เลยเฮ็ดให้มันบ่ได้ มันบ่ทันมากิน บางโตมันก็ยังบ่ทันมา บางโตมันก็อาจจะอยู่ไกลแน่ แต่ก็ยังดีพี่น้อง ยังได้แต้มหนึ่ง ก็ถือว่าโอเคอยู่ ใหญ่อยู่พี่น้อง ใหญ่อยู่ ใหญ่อยู่ หนูหวาย ได้ นถ้าว่าเฮามีเวลานี่ เฮาใส่ปะไว้ฮุ่งคืนนี่ เบิดคืนนี่ อาจจะได้โตเด้อพี่น้องเด้อ ได้โตเด้อ แต่อันนี้เฮาบ่มีเวลาพี่น้อง เฮาก็จะได้กลับไปเฮ็ดไร่เฮ็ดนาคือเก่าพี่น้อง เวลามันมีน้อยพี่น้อง จั่งซี้แหละพี่น้อง คนทุกข์คนจนพี่น้อง เอามาสรุปผลงานพี่น้อง มื้อนี้ก็ได้ไปหกแต้มพี่น้อง ก็ถือว่าหมานอยู่เด้พี่น้อง เอา คลิปนี้ก็ขอจบเพียงส่ำนี้เด้อพี่น้องเด้อ พี่ๆ น้าๆ ท่านใดที่ได้เข้ามารับชม ก็ฝากกดไลค์ กดติดตาม กดแชร์ให้แหน่เด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้ผมเฮ็ดคลิปใหม่ๆ เพื่อเป็นกำลังใจให้กันเฮ็ดคลิปใหม่ๆ ให้พี่ๆ น้าๆ ได้เบิ่งต่อไปเด้อพี่น้องเด้อ จั่งใดก็ขอบคุณหลายๆ เด้อพี่น้องเด้อที่เข้ามารับชมคลิปนี้ เอา คลิปนี้ขอจบเพียงส่ำนี้เด้อพี่น้องเด้อ ขอบคุณหลายๆ